เพราะว่ามันหนาว คนมาวัดก็หนาว ถวายเป๋นพุทธปู๋จาตวย อู้เถิงเรื่องหน้าหนาว ศรัทธาญาติโยมสาธุชนต้านตังหลาย ช่วงนี้ก็เป๋นหน้าเข้ากรรมของพระสงฆ์องค์ข้าเจ้า เปิ้นก็จะถามว่า เอ๊ะ เข้ากรรมหมายความว่าอย่างใด นะ คนสมัยใหม่นี่ขี้สงสัย เข้ากรรมนั้นมีหลายอย่าง หลายกรรมตวยกั๋น ตางบ้านเฮานิยมก็คือเข้าโสสานกรรม โสสานกรรมก็มาจากกำว่าสุสาน นี่เต๊อะ เข้ากรรมตี้ไปเฮี้ยว นะ ตุ๊เจ้าเปิ้นก็จะมาประพฤติวัตรปฏิบัติธรรม มาโปรดศรัทธาญาติโยม มาปฏิบัติธรรมหื้อตั๋วเก่า เปิ้นว่าหยังก็ สละความสุขสบายตังวัดตังวา มาเข้าวัดปฏิบัติธรรม สวดมนต์ เปื้อโผดผายใยบุญหื้อกับผีต๋ายเก่าเน่าเมิน นี่เป๋นเนื้อนาบุญหื้อศรัทธาจาวบ้าน อย่างบ้านเฮานี่เปิ้นก็จะมาตานธรรมพ่อง มาปังสุกุลพ่อง เมื่อคืนก็มีก๋านตอดผ้าป่า มีก๋านอะหยังเปื้อจะสมทบในก๋านก่อสร้างห้างแป๋งสุสาน ก็คือไปเฮี้ยว หื้อมันมีก๋านพัฒนา ซะเตื้อสมัยตะก่อนบ่มีงบ ศรัทธาต้านตังหลาย จาวบ้านเนี่ยก็ฮ้ายฮอมกั๋นคนเล็กคนน้อย ซะเตื้อแป๋งศาลา แป๋งเมรุ นี่ แป๋งห้องน้ำ เทปื๊น แป๋งสะปะในไปเฮี้ยวนี่ บ่มีงบหลวงมาหื้อโล จาวบ้านจาวจองเนี่ยปรึกษาตุ๊เจ้า ไปหาตุ๊ลุง ตุ๊ลุง อันนั้นลุ อันนี้แหลว ข้าได้อันนี้ ข้าได้อันนั้น อี้นะ จาวบ้านผู้นำ ป้อหลวงก้าหยังก้า กรรมก๋านก็เข้ามาปรึกษาตุ๊ลุง ตุ๊ลุงก็บ่ใจ้เป๋นธนาคารหรอก ข้าได้สตางค์จกหื้อ จกหื้อ บ่ใจ้ ต้องจ้วยกั๋นฮิ จ้วยกั๋นหา ตุ๊เจ้าจะไปเป๋นเนื้อนาบุญหื้อ นิมนต์หัววัดหัววาต๋ามใก้ต๋ามฮิม มาเข้ากรรม อันนี้เข้ากรรมอันแรกคือโสสานกรรม คือเข้ากรรมตี้ไปเฮี้ยว แล้วประเพณีเป๋นอย่างใดฮะหมอ จาวบ้านสมัยแต่ก่อนนี่ หลังจากเก็บเกี่ยวแล้วเนาะ ก็จะมีเฟือง เฟืองก็คือต้นข้าวนี่นะ ต้นข้าวเก่าตี้เปิ้นเอาไปตี๋ เอาไปหยังเรียบร้อยละ ก็จะเหลือกับเฟือง ก็จะเอามาแป๋งถุม แป๋งตูบ โดยก๋านเอาไม้มาผ่า ผ่าจากไม้เป๋นป้อง เป๋นป้อง เป๋นต้นเนี่ยนะ เอามาผ่า ผ่า ผ่าเป๋นกีบ เป๋นกีบ เป๋นกีบ แล้วก็เอามาสาน ต๋าห่างต๋าถี่แล้วแต่ หมอก มันเอามากบกั๋นได้ เอาเฟืองยาย ยาย ยาย ยายแล้วก็มากบกั๋น กบแล้วก็มัดนะ เป๋นแผ่น เป๋นแผ่น เอามาแป๋งตูบ ตูบเฟือง เอาปูปื๊นเหียน้อยนึ่ง ถ้าเตื้อมันเป๋นหินเป๋นแห่เนาะ ก็ปูปื๊นเหียน้อยนึ่ง แปลกเนาะ เฟืองนี่อุ่นนะ ศรัทธาต้านตังหลาย ถึงแม้ว่ามันจะกายจะคันไปน้อยนึ่ง แต่มันอุ่น เอาปูโลบเป๋นปื๊นมัน หื้อมันบ่แข็งลงไปอี้เนาะ แล้วก็แป๋ง ซะเตื้อเปิ้นก็จะแป๋งเป๋นผนังพ่อง มุงหลังคาตวย เป๋นตูบน้อยหื้อตุ๊เจ้าเปิ้นอยู่อี้เต๊อะ หมอกก๋างกดได้หยังได้อี้นะ บางบ่าเดี่ยวนี้สมัยละ ประกอบเป๋นเต็นท์พ่องก็มี ก็อนุโลมกั๋นไป เปื้อกั๋นสัตว์สิ่งหิ่งห้อยเนาะ สมัยแต่ก่อนนี่เปิ้นก็ใจ๊กดอยู่ เปื้อหื้อตุ๊เจ้าเปิ้นเป๋นสถานตี้ปฏิบัติ ไว้จ๋ำศีลภาวนา เจริญวิปัสสนา โผดผีต๋ายเก่าเน่าเมิน โผดศรัทธาจาวบ้าน มีกี่หัววัดก็แป๋งตะอั้นหลัง แล้วก็ถวาย ถวายตูบ อันนี้ก็ตุ๊เจ้าเปิ้นก็จะมาอยู่ละ อยู่กั๋นนะเปิ้นก็จะมาอธิษฐานละ อธิษฐานตี้เตาเอา ตี้เมรุเผา หยาดน้ำแผ่เมตต๋า เป๋นความเจื้อว่าจะมีเตบุตรเตวดาเตปาฮัก บ้านเฮาว่าเสี้ยงเมี่ยงอี้เนาะ เป๋นผู้ปกปักฮักษาไปเหี่ยว ก็เข้ากรรม ก็จะมีก๋าน ปกตินะ ทำวัตรเจ๊า มีกิจวัตร แล้วก็ฮับบิณฑบาต ศรัทธาญาติโยมในชุมชนก็จะมาใส่บาตร ใส่บาตรข้าวสารอาหารแห้งพ่อง ใส่บาตรข้าวสุก อาหารสุก ก็ฉันกั๋นไป ฉันกั๋นไป แล้วเมื่อค่ำเมื่อคืน ช่วงเมื่อวัน ตางบ้านเฮาเปิ้นก็จะมีก๋านมาตานธรรมเนาะ ตานธรรม หาอี่ป้ออี่แม่ ตาหาผีต๋ายเก่าเน่าเมิน อย่า ตานเรียบร้อย เมื่อคืนก็นิมนต์ตุ๊เจ้าเปิ้นมาเตสน์ธรรม กำอั้นก็ตุ๊เจ้าตี้เปิ้นมาเข้ากรรม ตี้เปิ้นจ้างอู้จ้างเตสน์ เป๋นนักเทศน์ก็นิมนต์เปิ้นขึ้นเตสน์หื้อศรัทธาญาติโยมได้ฟัง ก็จะมีก๋านตอดผ้าป่าตั้งต้นไว้เปื้อสมทบทุนในก๋านก่อสร้างห้างแป๋งของป้าเหี้ยวของสุชาติ นี่เปิ้นว่าเปิ้งปะอาศัยซึ่งกั๋นและกั๋น เถิงแม้ว่าบ่ใจ้วัตถุประสงค์ของตุ๊เจ้า อันตุ๊เจ้าเปิ้นไปประพฤติวัตรปฏิบัติธรรม เปื้อสละ เปิ้นฮ้องว่าหยัง เปื้อเจ็ด เปื้อถูกิเลสต่างๆ นานาตี้มันจะปอกจะปูนขึ้นมา ก็ไปปฏิบัติ และศรัทธาจาวบ้านเปิ้นมาอุปถัมภ์ เมื่ออุปถัมภ์นัก อุปถัมภ์หนา มันเหลือใจ๊ เหลือใจ๊เหลือสอย ก็เอาเป๋นสาธารณะ อันนี้เป๋นตี้มาตี้ไป บางตี้บางแห่งอาจจะบ่เหมือนกั๋น บางตี้บางแห่งก็จะเหมือนกั๋น อันนี้เข้าสุสานกรรม เข้าโสสานกรรม ก็คือเข้าตี้ป้าเหี้ยว แถมอย่างนึ่งเข้ารุกขมูลกรรม อันนี้เปิ้นเข้าตี้วัด นิมนต์ตุ๊เจ้ามา เหมือนเดียวกั๋น แต่ย้ายไปอยู่รุกขมูลก็คืออยู่โคนต้นไม้ แล้วแต่จาวบ้านเปิ้นจะแป๋งตี้ไหนหื้อ ก็ไปอยู่ต๋ามนั้น กิจกรรมก็เหมือนกั๋น คล้ายกั๋น แต่ก็จะมีเปิ้นฮ้องเป๋นธุดงควัตรเนาะ ธุดงควัตร มีหลายอย่างหลายข้อหลายประก๋าน อันนี้ก็เป๋นตั๋วอย่าง ช่วงหน้าหนาวเนี่ยเปิ้นจะเข้ากรรม โอ้ เปิงมันหนาวอะ ตุ๊เจ้าไปเข้ากรรม นี่เหรอ จาวบ้านเปิ้นจั่งว่าอันน่ะ เออ เปิงหนาวเนาะ ตุ๊เจ้าไปเข้ากรรมกั๋น แล้วแถมอย่างนึ่งก็คือเข้าปริวาสกรรมก็เหมือนกั๋น แต่อันนั้นส่วนมากแล้ว ตุ๊เจ้าเปิ้นมีสิกขาบทของเปิ้น บางข้อตี้มันป๋งอาบัติได้ นักก็ป๋งอาบัติไป ก็หลุดก็หล่อนไป บางข้อจะต้องเข้าปริวาสเข้ากรรม ไปปฏิบัติธรรม อย่างนี้เปื้อจะป๊นอาบัตินั้นก็มี เพราะฉะนั้นก๋านปฏิบัติธรรม ก๋านเข้ากรรมของพระสงฆ์องค์ข้าเจ้าเนี่ย มีหลายข้อหลายประก๋าน อาบัติบางข้อจะต้องอาศัยก๋านอยู่กรรมเต้าอั้นเถิงจะป๊น บางข้ออาศัยก๋านป๋งอาบัติก็จะได้ มีหลายข้อหลายประก๋าน อันนี้ก็บ่เอามาอู้ละ มันจะยาวล้ำไป อันนี้ของเข้าปริวาสกรรม เปื้อชำระศีลหื้อบริสุทธิ์ ก็จะมีก๋านเข้าปริวาส ประพฤติปฏิบัติธรรม แสดงอาบัติต่างๆ นานา มีหลายข้อหลายขั้นตอน อันนี้ละเอียดกว่าเข้ากรรมธรรมดา ปริวาสกรรม แล้วก็ช่วงนี้ตังพระสงฆ์องค์ข้าเจ้า บ่ว่าจะเป๋นตังคณะสงฆ์ คณะสงฆ์ บ่ว่าจะเป๋นตังมหาวิทยาลัยสงฆ์ ก็มีก๋านเข้ากรรมนะ ไปประพฤติปฏิบัติธรรมเหมือนกั๋น ศรัทธาญาติโยม ถ้ามีโอกาสขอไปเน่อ ไปร่วมอุปถัมภ์ก๊ำจู ไปสนับสนุน บ่ว่าจะเป๋นภัตตาหารก็ดี บ่ว่าจะเป๋นน้ำปานะก็ดีนะ อันนี้จะเอาสะพานบุญนะ เป๋นสะพานบุญบอกหื้อญาติโยมเน่อ ช่วงนี้ เดี๋ยวจะแจ้งหื้อฟัง เดือนมกรามีก๋านปฏิบัติวิปัสสนากรรมฐาน วิปัสสนากรรมฐานนี่เป๋นของนิสิตนักศึกษาของมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาเขตเจียงใหม่ วันตี้ 15 โอ้ วันนี้แล้วเน่อ 15 มกรา เถิง 26 มกราคม 2569 โครงก๋านปฏิบัติวิปัสสนากรรมฐานนิสิต เปิ้นจัดหลายตี้เน่อศรัทธา อยู่ตี้ไหนใก้ตี้ไหนไปตี้หั้น ไปสนับสนุนเปิ้น อันแรก อันแรกนี่เป๋นวิปัสสนากรรมฐานนิสิตระดับปริญญาโท ปริญญาเอก ระดับบัณฑิตศึกษาอี้เต๊อะเนาะ ทุกหลักสูตร เพื่อถวายเป๋นพระราชกุศลแด่สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ระหว่างวันตี้ 15 ถึง 26 มกราคม 2569 จำนวน 150 ต๋น เปื้อว่า 150 รูปคน แสดงว่ามีตึงตุ๊เจ้า มีตึงคนบ้าน เพราะว่าเป๋นมหาลัย จะมีนักศึกษา นิสิตนักศึกษาเนี่ย ทั้งพระและโยมเนาะ 150 รูปคน อันนี้เปิ้นจะปฏิบัติตี้สถานปฏิบัติธรรมนานาชาติ มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาเขตเชียงใหม่ ตำบลป่าไผ่ อำเภอสันทราย จังหวัดเชียงใหม่เน่อ ใผจะใค่เข้าไปร่วมสนับสนุนกิจกรรมอันดีอันงามของพระสงฆ์องค์ข้าเจ้า บ่ว่าจะเป๋นภัตตาหารเจ๊า ภัตตาหารเพล น้ำปานะ สามารถร่วมบุญได้ต๋ามจิตศรัทธาเน่อ อันนี้ตี้แรก ต่อมาแถมตี้นึ่ง อันนี้ก็เจิญร่วมเป๋นเจ้าภาพถวายภัตตาหาร น้ำปานะ โครงการปฏิบัติวิปัสสนากรรมฐานของนิสิตระดับปริญญาตรีเน่อ อันนี้ปริญญาตรีทุกหลักสูตร ถวายเป๋นพระราชกุศลเหมือนกั๋น อันนี้เปิ้นจะจัดตี้มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาเขตเจียงใหม่ ปู๊น ตำบลป่าเมี่ยง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่เน่อ อันนี้คนก็จะนักหน้อย จ๋ำนวน 350 รูป แสดงว่ามีก้าพระสงฆ์องค์เณร เปิ้นบ่ได้ขีดว่าคนตวย นี่เปิ้นเขียนก้ารูป แสดงว่า 350 ต๋น ทุกหลักสูตรนะ นี่ของปริญญาตรี แต่มันมีพระสงฆ์องค์สามเณร ลูกพระลูกเณร เฮาไปปฏิบัติวิปัสสนากรรมฐาน เพราะฉะนั้น ศรัทธาญาติโยมต้านใดตี้มีจิตเจตนา มีก๋ำลัง บ่นักก็น้อย ไปฮ่วมอุปถัมภ์ถวายเป๋นภัตตาหาร เจ๊าเพล หรือน้ำปานะ ก็สามารถตี้จะไปติดต่อได้ตี้ มจร ดอยสะเก็ด ตี้ตำบลป่าเมี่ยงปู๊นนะ ตี้เปิ้นแป๋งใหม่ ถ้าศรัทธาญาติโยมขี่รถไปสายเจียงฮาย ก็ถ้าเหลียวซ้ายไป ถ้ามันเถิงป่าเมี่ยงเนาะ ก็จะไปปะใส่ก๋ำแปงดินกี่ใหญ่ๆ น่ะ อยู่ซ้ายมือ เหลียวขึ้นไปจะมีประตู๋ ประตู๋หลวง อันนั้นเปิ้นจะเขียนไว้อยู่ละ ว่ามจร เจียงใหม่เนี่ย ประมาณนั้นน่ะเนาะ นี่ก็ติดต่อได้ ติดต่อได้ตี้ครูบาอาจ๋ารย์ เจ้าหน้าตี้ของ มจร อาจจะรอดจ๋นเถิงครูบาอาจ๋ารย์ตี้ไหนก็ได้ เปิ้นตึงประสานหื้อเนาะ ว่าใก้วัดนั้น โอ้ มีใจ๋ใค่ร่วมถวายน้ำปานะ ใค่ถวายภัตตาหาร จังหัน จังหันก็คืออาหารเจ๊าเนาะ ถ้าฉันเพลนี่ก็คือข้าวตอน เผื่อศรัทธางง บ่เข้าใจ๋ในศัพท์ตุ๊เจ้า อ๋อ ขอถวายจังหันเนี่ย จังหันคือหยังอี้นะ จังหันก็คือข้าวงาย เอาข้าวงายบ่ฮู้มะ ข้าวงายก็คืออาหารเช้า จังหันเนาะ ถวายภัตตาหารเพลก็คือข้าวตอน หรืออาหารกลางวัน อันนี้ก็ขออนุโมทนาเจิญศรัทธาญาติโยมเน่อ นี่ถือว่าเป๋นสะพานบุญ ตุ๊เจ้าก็ได้บุญนะ ได้บุญได้ไปบอกไปกล่าวจะอี้ จะมีโอกาสตุ๊เจ้าก็จะไปฮ่ายไปฮอมเหมือนกั๋น มีโอกาสน้อยตี้จะมีพระสงฆ์องค์ข้าเจ้าจ๋ำนวนนักๆ ไปประพฤติวัตรปฏิบัติธรรมอย่างนี้เนาะ เดี๋ยวจะมีโอกาสจะไปฮ่วมบุญกับเปิ้น เพราะว่าพระสามเณรวัดต้งหมื่นน้อยนี่ก็เป๋นนักศึกษาของ มจร เหมือนกั๋น จะได้ไป วันนี้มันจะได้ไปตี้ไหนก็ ดอยสะเก็ด มจร ดอยสะเก็ด อ๋อ แถมงานนึ่ง แถมงานนึ่งเน่อ โอ้ วันนี้มีก้างานบุญ เป๋นสะพานบุญนี่ตึงดี ได้บุญได้กุศลตวย เปิ้นตึงบอกว่า ก๋านจะได้บุญได้กุศลเป๋นอานิสงส์นะ นอกจากทำเองเนาะ ทำเองนี่แน่นอนอยู่ละ จวนเปิ้นแล้วบ่ทำก็บ่ได้ ทำเอง จวนคนอื่น เนี่ย ก็จะได้อานิสงส์ต่างกั๋นไป บางคนเนี่ย ทำอย่างเดียวบ่จวนใผ เกิดจาติหน้าจาติใดมาก็มีทรัพย์สิน เข้าของเครื่องใจ๊ มั่งมี แต่ว่าบ่มีบริวาร สังเกตก่อ บางคนนี่ร่ำรวยนะ แต่บ่มีบริวารเปื้อนป๊อง บ่มีทายาท เพราะว่าทำอย่างเดียว ทำคนเดียวก็ได้คนเดียว สอง ประก๋านตี้ต่อมา ทำตวยบอกเปิ้นตวย ทำตวยบอกเปิ้นตวย หมายความว่า ปายหน้า ภาคหน้ามาก็ โอ้ เป๋นคนมั่งมี แล้วก็เป๋นคนตี้มีบริวารเปื้อนป๊อง มีทายาทสืบสกุล โอ้ ดี มีลูกน้องบริวาร ก็คือเ วลาทำบุญเนี่ย เฮาทำคนเดียวตวย จวนเปิ้นตวย เนี่ย อันนี้ดี บางคนบ่ทำเฮ้ย บอกอย่างเดียว เป๋นสะพานบุญ เปิ้นปฏิบัติธรรมกั๋นเน่อ น้าอ่อน บ่ใจ้น้าอ่อนเย้ มจร นะ นิสิต มจร เปิ้นปฏิบัติธรรมกั๋นเน่อ ทุกระดับจั๊น บ่ว่าเป๋นปริญญาตรี ปริญญาโท ปริญญาเอก ปริญญาตรีตี้ดอยสะเก็ด มจร ดอยสะเก็ด โทเอกตี้สันทราย ตี้สถานปฏิบัติธรรมนานาชาตินี่นะ โอ้ บอกเปิ้นตั๋วเก่าบ่ทำสักกำ ไปจาติหน้ามา มีบริวารเน่อ บริวารเปื้อนป๊องนัก แต่ว่าบ่ใค่มีทรัพย์สินเงินทองแถมเมาะ แถมบ่ปอมั่งมี เพราะว่าบ่ได้ทำบุญ แต่บอกเปิ้นไปทำบุญ บางคนบ่ทำตวย บ่บอกตวย ก็เลยมีสักอย่างนี่นะ อันนี้มันเป๋นอานิสงส์ เพราะฉะนั้นนอกจากตี้จะบอกจวนเปิ้นไปทำบุญแล้ว ตั๋วเก่าก็ต้องทำตวยนะ อันนี้เป๋นพระอานิสงส์ วันนี้ตุ๊เจ้ามาบอกบุญเป๋นกุศล บอกต่อหรอก เป๋นสะพานบุญ ก็ได้บุญละ จาติหน้านี่สบายใจ๋ละ มีบริวารนะ ถ้าเปิ้นไปนะ ก็ต้องทำตวย บอกเปิ้นอย่างเดียวแล้วตั๋วเก่าบ่ทำก็บ่ได้ มันก็บ่มีละ เอาละ แถมงานนึ่งตี้ว่าจะบอกศรัทธาต้านตังหลาย อันนี้เปิดรับสมัครเข้าอบรมเน่อ อันนี้นิสิตนักศึกษาตังหลายเนี่ย เปิ้นไปปฏิบัติอย่างเนี้ย จะต้องมีพระวิปัสสนาจารย์ ก็คนตี้เปิ้นเป๋นอาจ๋ารย์ด้านวิปัสสนา เปิ้นไปอบรมมาละ เปิ้นมีความฮู้ความสามารถตี้จะแนะนำ นำปฏิบัติได้ แล้วก่อนตี้จะมาเถิงจุดนี้เนี่ย ต้องสร้างบุคลากร คือสร้างพระวิปัสสนาจารย์มาเหียก่อน ตางศูนย์ศึกษาพระวิปัสสนาจารย์ภาคเหนือ วัดพระธาตุศรีจอมทองวรวิหาร จังหวัดเชียงใหม่ มีโครงการอบรมพระวิปัสสนาจารย์รุ่นตี้ 16 รุ่นตี้ 16 แล้วเน่อ ต๋อนนี้เปิดเข้าฮับสมัครแล้ว โครงการเปิ้นจะมีตั้งแต่วันตี้ 7 มิถุนายน เถิง 23 กรกฎาคม 2569 45 วัน บ่ใจ้ธรรมดาเน่อ ศรัทธาญาติโยมท่านผู้ฟัง กว่าจะมาเป๋นพระวิปัสสนาจารย์ได้เนี่ย ต้องไปผ่านการอบรม อบรมเป๋นพระวิปัสสนาจารย์ สำนักวัดพระธาตุศรีจอมทอง วันตี้ 7 มิถุนายน เถิง 23 กรกฎาคม 2569 อันนี้มีคุณสมบัติดังนี้เน่อ นึ่ง จบนักธรรมเอก สอง เป๊กเป๋นตุ๊เจ้า 5 พรรษาขึ้นไป บวชพระเป๋น 5 พรรษาขึ้นไป สาม ถ้าเป๋นเจ้าอาวาสจะพิจารณาเป๋นพิเศษ แล้วก็คนอื่นตี้บ่เถิงอายุ 5 พรรษาได้ก็ลองไปสอบถามดู บางครั้งอาจจะเข้าอบรมได้ แต่ยังบ่ได้ใบรับรองก็ได้นะ ลองไปสอบถามดู แต่ถ้าเป๋นเจ้าอาวาสจะพิจารณาเป๋นพิเศษ เพราะว่าอย่างเจ้าอาวาสเนี่ย เต็มปากเต็มคอ จะต้องได้นำไปใจ๊อยู่ละ ไปประพฤติวัตร ไปอบรมอันนั้นอันนี้ มีหลักมีสูตรเข้าไปเนี่ย มันแน่นมันหนา พระลูกวัดได้ก็ได้ แต่ต้องได้รับความยินยอมอนุมัติจากเจ้าอาวาส บางครั้งเจ้าอาวาสบ่ฮู้อี้เนาะ ตังสำนัก ศูนย์ศึกษาพระวิปัสสนาจารย์ภาคเหนือ วัดพระธาตุศรีจอมทองเนี่ย เปิ้นละเอียด เปิ้นบอกว่าถ้าพระลูกวัดมาอบรมนี่นะ ต้องได้รับหนังสือแจ้งจากเจ้าอาวาสว่าอนุญาตให้รูปนี้มาอบรม เพราะว่าเมื่อมาอบรมแล้วเนี่ย มีความฮู้แล้วเนี่ย ไปสั่งสอน ไปแนะแนวหื้อกับญาติโยม ญาติโยมก็จะเข้าหาพระรูปนั้น พระอาจารย์ พระอาจารย์เนี่ย ถ้าเจ้าอาวาสบ่เข้าใจ๋นะ เพราะเฮาเป๋นเจ้าอาวาสยังบ่มาหาเฮา โยมนี่ก็ได้ ไปหาพระอาจารย์นั้น พระอาจารย์นี้ ก็สะแหมงกั๋น เพราะฉะนั้นเจ้าอาวาสต้องยินยอมใจกว้างนะ ต้องยินยอมให้พระลูกวัดไปอบรมมาแล้ว ก็จะมีลูกศิษย์มาหานะ ต้องเข้าใจ๋จุดนี้ บางครั้งบางคราวเจ้าอาวาสน้อยใจ๋ เออ เฮาเป๋นเจ้าอาวาสบ่มาหาเฮาสักกำนี่นะ ไปหาพระต๋นนั้นเหีย ตี้เปิ้นไปอบรมเป๋นพระวิปัสสนาจารย์ เมื่อไปอบรมแล้วมาสั่งสอนลูกศิษย์ลูกหาก็มีละ จะมีละ คณะคนก็จะไปหา ติดอันนั้นติดอันนี้ เปิ้นก็จะไปถามไปแก้อารมณ์ เฮาเป๋นเจ้าอาวาสบ่มีความฮู้อะ อี่ใหญ่อะ จ๋ำเป๋นกะ จ๋ำเป๋นได้บอกว่า พระตั๋วนั้นอยู่กุฏินั้น อยู่กุฏินี้ อยู่ศาลานั้น ศาลานี้นะ อย่าง เท่าตั๋วเก่าบ่ได้ไปอบรมไง เพราะฉะนั้น ก๋านตี้จะเป๋นเจ้าอาวาสแล้วไปอบรมพระวิปัสสนาจารย์น่ะ วัดพระธาตุศรีจอมทองเลยพิจารณาให้เป๋นพิเศษ อันนี้อั้นจะมีความฮู้นะ มีความฮู้ ก๋านตี้ตุ๊เจ้าพระสงฆ์องค์ข้าเจ้า โดยเฉพาะเจ้าอาวาส ไปเข้าก๋านอบรมอย่างนี้น่ะ ต้องลดทิฏฐิมานะตั๋วเอง ลดความสุขสบายของตั๋วเก่าจากวัดจากวา ลดลาภสักการะญาติโยมมาหา สละหื้อหมด ไปอยู่หั้น 45 วัน ปิดหมดเลยเครื่องมือสื่อสาร ปฏิบัติอย่างเดียว เพราะฉะนั้น เป๋นตี้น่าอนุโมทนายินดีอย่างยิ่ง วันนี้ได้ก้าข่าวสารงานบุญเท่านั้นเน่อ ญาติโยม เป๋นสะพานบุญหื้อญาติโยมแล้วเน่อ ตี้เปิ้นไปปฏิบัติตี้หั้นตี้นี่ ไปสนับสนุนอุปถัมภ์ได้ ลูกพระลูกเณร อาหารเจ๊าอาหารเพล แล้วก็น้ำปานะ ฮ่วมได้ บ่นักก็น้อยต๋ามก๋ำลังศรัทธาเน่อ เอาละ โอ้ อู้ไปอู้มาเวลาจะหมด หมดเวลา 7 โมงเกิ่งมาปะกั๋นแถมแล้ว ก็คงจะได้นำรายก๋านจากลาศรัทธาญาติโยมไปเหียก่อนเน่อ จะใดแล้ว ขอฝากกับศรัทธาญาติโยมจ้วยกั๋นอุปถัมภ์ค้ำจูพระพุทธศาสนา พระสงฆ์องค์สามเณร ซึ่งเป๋นทายาทนะ เปิ้นฮ้องว่าสืบต่ออายุพระพุทธศาสนา บ่ว่าจะเป๋นนิสิตระดับ ป.ตรี ป.โท ป.เอก เนี่ย เอาความฮู้ทั้งทางโลกทางธรรม มาหื้อศรัทธาญาติโยมได้ จะได้ เปิ้นฮ้องว่าได้ประโยชน์แถมนักจากบุคลากรทั้งหลาย ทั้งทางโลกทางธรรม เอาละ ก็คงจะได้นำรายก๋านจากลาศรัทธาญาติโยมไปก่อนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง